আমার কথা হুনো। চিল্লানি দেখনি। তুমি এক কাম করো। আমারে নিয়া যে দারোয়ানর চাকরি ওগু দিলা, দেখবায় নে ভাড়াটিয়া দিয়া আস্তা করে নিব। গুলাম, এ বুলে দারোয়ান অই দিত। মন্তাজ আলীর তো ব্যক্তি যাচ্ছে না, নিবা কি না? আমি বেশি খাচ্ছি না, বাজারো যাও, মাল লওয়া লাগবো, এই যে পচা মাল লই লিবা। ও আন্ডু, আন্ডু কই রে? বাবা, ইগু মনে হয় বেটি দেখবো, তুমি মারতে না। আমারে খালি ইনি একটা সুযোগ দিবে, দেখো যদি এমন মূর্খর মারমু, কই না, আমি কই দিই। ওই যে মারছি না, তুমি জোর আন্ডু। বেটি মারছি না, বাজারো যাওয়া লাগবে, সকল পচা মাল লই আইবা। তুমি জোর আন্ডু কই না। বালা মাছ আর মুকুলিক না। নিগূঢ় সন্ধানে গো, মন শিকারি বিন্দাইল তীর কলিজায়। ধইরো না ছইও না গো বিষে, সোনার অঙ্গ জ্বলি যায়। মন শিকারি বিন্দাইল তীর কলিজায়। আর আমারে খালি একটা মূর্খর মারতে দিবা, দেখ পাই না। উবাই রাগ মাতিস না। এই দেখো, ঘুমা। মন শিকারি বিন্দাইল তীর কলিজায়। মন শিকারি বিন্দাইল তোমার বাপর কলিজা ভাই, তোমার বাপ, তোমার বাপ, আল্লাহ, ওয়ালাইকুম সালাম। এই, এগু ভাড়াটিয়া নাই, বাসা খালি যায়। অনে বইয়া গান গাইরে, মাছ ফুললে টেকা নিতে ডিউটি করে মাগনা। আমি কইলাম, জুড়েও না ভাড়াটিয়া রাইতে, আমার কত টেকা লসর, ইখান বুঝলে নি, বারো বইতলর হুয়া। বাবা, উবা। আমি তোরে গেলে মুখর কাউস খান খালি কিড়িবিড়ি খা। আমি তোরে গেলে মুখর কাউস মিটাইলে। উঙ্গা বারে বইতলে করে 13 বইতল, 13 বইতলে করে 15 বইতল। কে? তোর চাকরি কইলিতে নি? কই এনে নি চাকরিটা আমি লইতাম নি? তুই কোথায়? ভাই সাহেব রে বা, আমি গরিবর বেটা, লাত মারিও না। আমার যখন চাকরি যায় গি তে আমি আন্দিমে কিতা খাইমু? এমা তো চান্দু খাইতাম অইবো রে ভাই সাহেব। আমার চাকরি দিন বাহরিয়া দিও না রে বা। ইখান যদি বুঝো মে হালা বা চান্দু বান্দু। অখন থাকি কইয়া দিলাম, অউ মাসর ভিতরে আমার যতটা কুটা আছে, হকলটি বুকিং অই যিতো। এখান ঘর যাতে খালি না যায়, ই মাসর ভিতরে আমার ভাড়া বাইতো। আমি অখন বাজারো যাইরাম, যেগুরে পাইবায়, যেগুরে পাইবায়, টানিয়া, ছেঁচড়াইয়া হারাইবায়, কইবায়, বাসা খালি, ভিতরে বাথরুম, বারা লেফটিন, এর বাদে ভিতরে হুতার জাগা আছে, খুব সুন্দর, এসি লাগাই লইছে গি ঘর, এর বাদে অইছে গি বাথরুমও বালা বালা, ফিল্টার, এর বাদে কইও, হেমে টিপা মারলে পানি আয়। এ বাবা, আন্দুর এখান কইয়া দেও বা। ভাড়াটিয়ারে ভাড়া দেওয়ার সময় নানি কইতো। মাসর 5 তারিখর ভিতরে সোনা ঘর ভাড়া দেওয়া লাগবো, পানি টানি সবতা আছে। তুমি কইতা না, আমি কইতাম। এ ভাই, না, আন্দু মিয়া। আন্দু কইলে নাকি ভাই না। ভাড়াটিয়ারে ঘরো ঢুকানির আগে কইবা। মাসর 5 তারিখর ভিতরে, না, মানে মাসর 5 তারিখর ভিতরে ঘর ভাড়া ক্লিয়ার করা লাগবো, পানি টানি সবতা আছে। বুঝলেন নি? আচ্ছা, বুঝছি। কইলাম, চাচা, বাজারো যেবলা যাইরা, বাজার তো আপনারা আনতা পারতা নায়। আমি তো ব্যাগ লইয়া আইতাম না। এল্লা, এল্লা, না, বাবু। ডিউটি কে করতে হয় না, ডিউটি কে করতে হয়? বাবু, আজ মারমু আমি জানি দিও না। বাবা। হে অন্য থাকলে মনুগরার কুত্তা, মনুগরার কুত্তা একটা ওই আমায় না রে, আমার লগে যদি অখন বাজারো যাই গি না নিতে মনুগরার কুত্তা হকলটি আমায় দিবা। আল্লাহর ভাই কুত্তা ছাড়া আর কুন্তা আটকাইতে পারে নি, আর কুনু উপকার করতে পারে নি আমার বলকে কোনো আট্টরি বুয়া। তুই বাজারো গেলে কি আমি যাইতাম না? কুত্তা আনতে না, ইয়া আমায় যাই কোনো আটকাইতে কি কি? আমি যাইমু বাবার লগে বাজারো। পরে তোর ফেরত কিনে নে, অন্য বইয়ে তুই ডিউটি কর। দাউরানির করে দাউরান কুনা তো। আচ্ছা, ঠিক আছে ভাই সাহেব। এই, আমি কই হুন, ভাড়াটিয়া আইলে আতে পাওয়ে ধরিয়া লজত লাগাইয়া জেলা নানি একবারে কইন পর্যন্ত লইয়া খাস ডাইল দি বাদ দিলে। ওলাখান তারারে বুঝছত নি, বালাইল্লাই মাথায় উঠে গিয়া ওটা বুকিং করাইবে। চাচার লো, চাচাই তোরে একটা মারছি বেজার অইস না। পকেটো নাই 1 টেকা, কালকে ভাতার বিড়ি খাইছি। মাইনষে যদি হুনে মনটা দিলে ভাতার বিড়ি টান রাখো, মাইনষে মানুষ করি কইব নি, কইব নি, যে জেলা কইছে হুনবে নি, হুনবে নি, যে বল। কইলাম চাচা, কি? আমি তো আন্দিমে 7 বছর ধরি আপনার বাসাত আছি। সব দায় দায়িত্ব আমি নিলাম। এবলা করছি না নি। আমি অক্ষরে অক্ষরে পালন করমু। আপনে বাজারো যাউক্কা কি বাজার কইরা আউক্কা, টেনশন করবা না। ইটা তো ডেইলি করি। ও বেইমানর ঘরর বেইমান, ইটা তো ডেইলি। গেট খুলে দে, গেট খুলে দে। গেট খুলে দে। গেট খুলে দে। আরে পায়জামা গু আলটাই। গন্ধ করে আল্লাহর ঘরর আল্লাহ। ফেরত, ফেরত, ফেরত। গন্ধ করে করে পায়জামা না। ইয়াল্লা, আইও রে বাবা। চাচা, যাউক্কা, চিন্তা করবা না। আমি আন্দিমে আচ্ছা রে বাবা, আচ্ছা, হট। যাউক্কা। জানি না সে করবে কি না, মিছা দোষের বাগি, পাইলে তারে জিজ্ঞাসিতাম সে কেমন বৈরাগী গো। মায়া কত আনতাম পৌঁছাই, আনতে আনতে আমার পাও বেদনা করে। এরে, আমার মনে হয় না নি, বাসায় নো পাইতাই। কিতা মাতো আর কিতা, বা? বাসায় তো পাইবা। এরে, হ্যাঁ? আমরা রাস্তার কান্দাত ঘুমাইছি। রাস্তার কান্দাত ঘুমাইতে কিতা মাতে? এগুর মাথার সমস্যা না কিতা? তে কিতা করতাম? বাসা তো তুকাইও মিলের না। তুকাইয়া মিলবো। তুমি আমার লগে আও। বাসা তুকাইয়া, বাসা দিয়া লইয়া ঘুমাইবো। আও। আমি যাইতাম না। কিতা করবে তুই? যাইতাম না আমি। কেনে? পাও বেদনা করে। তোর পাও কিতা আনখানি? তো কিতা? বুঝো না কেনে? সারা গাঁও তুকাইছো, বাসা পাইছো না, বাসা পাইবায় নি আর? কইলাম নু, বেমানর বাচ্চা। অলক্ষীর ফুড়ি পাইমু। হ্যাঁ? অত মাত মাতছ কেনে? আল্লাহ, পাওর বেদনায় কইরাম। পাওর বেদনা, তোর কিতা পাও আনখা বেদনা করে নি? আমার কিতা পাও বেদনা করে না? আমার তো বেদনা করে, রাইট? অন্তরেতে দাগ লাগাইয়া রে, বন্ধু আমার হইলা না। তিসলে যারা, মা জননী, গাউক টাউক পাও না নি? আও, আও। কিতা? তুকাইয়ার, তুকাইয়ার। আও। রুক যাও, রুক যাও, রুক যাও, রুক যাও, রুক যাও। কিতা তুকাইরা আপনারা, কুনু বিপদ আপদ নি? জি ভাইসাব, ওই আর লইয়া বিয়া করছি, বউ লইয়া একটা ঝামেলাত পড়ি গেছি ভাইসাব, বুঝছইন নি? ইবাদিন আমার মুখে সাক্ষী ভাইসাব, জি, জি, জি। আমার বউ বুঝছইন নি, নয়া কইনা কি। একটা বাসা উসা আছে নি জানা মতো আপনারা, যদি জানা থাকে তাইলে কউক্কা। ও মাই জননী, তিসলে যারা? বাসা থাকতো না মানে? বাসা আছে। আপনারা কার হাওলায় আইছইন, মতই মিয়ার হাওলায় আইছইন, মতই মিয়ার আন্ডারে আইছইন, অবশ্যই তাইন আপনারে ক্লিয়ার করি দিবা সবটা। কি? ভাইসাব, কিতা করে বাসা আছে নি? ইয়াল্লা রে ভাইসাব, দেখছত নি, আমি কইছি নি, আজকে বাসাত ঘুমাইমু। নয়া বাসাত তোরে লইয়া উঠিমু। ভাইসাব, কুন জাগাত বাসা? জি ভাইসাব, অখানতা কউক্কা, বাসা কুনানো? সারাদিন আটতে আটতে আমার পাও দুইটা বেদনা অই গেছে। জি ভাইসাব, আমার বউয়ে না নি আটতো পারে না, বুঝছইন না? তাইন কমরো ধরা, আটুত ধরা, বুঝছইন? আপনারা করছইন যে আশা, আমার গেছে আছে খুব সুন্দর বাসা। বেদনা কমানির ঔষধ আমার গেছে আছে, কিন্তু যে বাসাত লইয়া যাইমু, ই বাসার মালিকরে সহ্য করতা পারবা নি? খুব খেটখেটা। ভাইসাব রে বা, খেটখেটা অউক আর বেটবেটা অউক, আমরা দুইজনে মানাইয়া নিমু। আমরা থাকার মতন নানি এখন একটা বাসার দরকার। মা জননী তিসলে যারা, আচ্ছা, লাগে যেমন কেরমে কেরমে বেজাল টেজাল। আচ্ছা গো, মা জননী, বাগিয়া টাগিয়া আইছইন না কিতা, কেরেশমা কইরা? কইরা মা। এ, দূর যা, মুখ বন্ধ কর। সব জাগাত তুমি মাতা লাগে। আমি যেহেতু আছি, আমি মাতি। অত মাতা কেনে, হ্যাঁ? ভাইসাব রে বা, ইতা মাতো জানি না জানি। ইতা বাগাইয়া কেনে আইতাম, কও চাইন। আমরা জামাই বউ নানি বাক্কা আগে বিয়া করছি। অনেক একটা বাসা তো যদি থাকে আপনার গেছে দেউক্কা রে ভাইসাব, বড় একটা বিপদর মাঝে আছি। একটু বাদে রাইত অই গেলে বউ লইয়া কই থাকমু, বুঝইন না নি? ঠিক আছে, বুঝরাম আপনারার বাসা দরকার। জি। এক কাম করবা। জি। ও সামনে গিয়া মোড়টা ঘুরবা। জি। ঘুরিয়া একটা গেট পাইবা। সামনে গিয়া মোড় ঘুরিয়া গেট পাইমু। হ্যাঁ, জি। অনেক দারোয়ান আছে। জি। দারোয়ানর লগে মাতিলিবা। জি। মন্তাচ্চার বাড়ি। কার বাসা? মন্তাচ্চার বাসা। মন্তাচ্চার বাসা। মনো করবা কাম অই গেছে। দারোয়ান এগু সামনে বওয়াত থাকে। ভাইসাব রে বা, আপনার ঋণ জীবনে শোধ করতা পারতা না, কিন্তু তোর ওলাই কাটের আমরা দিই। ভাইসাব রে বা। ইয়া, ভাইসাব সারা শরীরে আড্ডি। ভাইসাব একটু খানির জোর দিবা, খানির জোর দিবা। ক্যালসিয়াম আছে। বুঝছেন ভাইসাব? যে উপকার করছেন ভাইসাব। জি, কেন তুমি জি ভাইসাব, আমরা দুইজনর লাগি নানি বড় উপকার করছেন। মা জননী তিসলে যারা। জি, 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 তিসলে যারা। যারা। তাইর নাম সুমনা, সুমনা তিসলে যারা না। তিসলা খাইবা। জি, জি, ভাইসাব। আসসালামু আলাইকুম। মা জননী যাও। সামনে গিয়া ডাইনে, ডাইনে মুখ। ডাইনে মুখ। জি, জি, জি। বড় গেট পাইবা রে, বড় গেট। জি, আচ্ছা, জি, আচ্ছা, আচ্ছা। যাও কা, আল্লাহ, আল্লাহ। বাবা, এই যে মন্তাজ কাকে বাড়িটা বানাইয়া, বাড়াটিয়া হারার বার করে, রক্ত রোজগার মানে টেকা পয়সা বালা ইনকাম করে। ই মাসের পয়সা দিছিল নি? না তো। চাঁদা, চাঁদা? না, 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 না। না, না, না। মনো করতা, মনো করি আমার ইত্তায়। মতই মিয়া টেকনিক্যাল অইবা কিলা মতই মিয়া জানো। আচ্ছা যাও, কালকে লইরাম গিয়া। কিলা লওয়া লাগে আমি জানি। আও। বেটারে ধরতে অইবো। অন্তরে তাজ মিয়া, তুম গায়া। তুম গায়া। অন্তরেতে দাগ লাগাইয়া রে, বন্ধু আমার হইলা না। তোমারে কইলাম, আন্দে বুড়ি তুই আই তো দিছো। ওই ঘুমাই বসে থাকিব। ঘুমাই থাকি, ঘুমাই থাকি, ঘুমাই থাকি, ঘুমাই থাকি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারা কিতা অউ এলাকার নি? তাগা না রে, আবার জিগায়। আপনার মনে অয় নি আমরা লন্ডন থাকি আইছি? আমরা অউ গ্রামর। ওই, আন্ডি বাংলাদেশি। কিতা কিতা ইনি কইলাম? চাচা রে বা, হুনিয়া খুশি অইলাম। বউরে লইয়া বড় পেরেশানির মাঝে আছি। বাসা পাইরাম না তুকাইয়া। কিতা, কিতা, কিতা? আবার কইছে রে, কানে কিতা কম হুনলাম নি, দেখছাই কানর ভিতরে কিতা? ওই, ঠিক না। না, কইরাম বউরে লইয়া পেরেশানির মাঝে আছি। এটা বাসা তুকাইরাম। আপনার জানা মতো কিতা বাসা আছে নি ওটা খালি? তাগা না রে, বাসা তুকাইরাম নি, ইয়া আল্লাহ, মানে গুণে সম্মানে কাপড়ে চুপড়ে মন্তাজ আলী ভরপুর। আর আল্লায় যে টেকা দিছইন বাইচ্চাইন্তর আমল গিয়া, ইতার একবারে নাতিনর আমল গিয়া তার বাদেও রইবো। আর বাসা বালা ওই একটা সিস্টেম মন্তাজ আলীয়ে বার করছইন, ভাড়াটিয়া দেইন। লাগে নি, লাগে নি তুমার এখন দোকান, এখন রুম, ই আপনার তাইন নি? জিও। ওই দেখতেও লাগে আপনার তাইন, যে শাড়ি লাগাইছে, কাম করুক, আপনারা বাসার লাগি কুনু টেনশন করইন না। না জানো, একবারে সীমিত মাসো ভাড়া নেই। ওবায় গিয়া ও ডাইনের একবার একটা গেইটুলি বড় বাড়ি আছে। অনো দেখবা কেয়ারটেকার আমার আছে চকিদার। ও দরজা তলা টুঙ্কা মারলেউ হে খুলবো, কইবা মন্তাজ আলীয়ে পাঠাইছইন, অনো থাকতা পারবা আপনারা, যাই। ওই দেখো, বড় গেট খুললে দেখবা নি, আন্ডার দারোয়ান, দারোয়ান আছে, দারোয়ান আছে। আপনারা একটু সকালে আইন, আমরা যাইরাম। এই যে আমরা যাইরাম আর আরাম, যাইরাম আর আরাম, বুঝছি নি? আন্ডার দারোয়ানর নাম অইলো গি আন্দু দারোয়ান। আচ্ছা, আচ্ছা। ইয়াল্লা, কুন জমানা আইলো রে, বেটা বাট্টি আর বেটি লাম্বা। তার বউ লাম্বা দেখরায় নি, তার লাগান। দেখো নি, আমার কারণে ভাড়াটিয়াগু পাইলা। অনে নাচানাচি আরম্ভ করছিলা কলোনির সামনে। যদি বাজারর কথা কইয়া বারইয়া বার করিয়া আনতাম না, তে পাইলায় নি। অত বুঝদারি দেখাইস না। অউ গালো মারমু থাবা, হউ গালর গাইল দাঁতে লড়বো। কেনে? হউ গাতর গাইল দাঁতে লড়বো, গুলাম ভাই, তা বেশি বুঝ দে, এমনু মাথা ঠিক নাই। মাথা ঠিক নাই, একটা টেকা নাই পকেটো। বিকাল অইলে ভাতার বিড়ি খাওয়া লাগায়। তোমারে কইলাম, আন্দু দারোয়ান করে পাল্টাই দেয়, আমারে চাকরি করলে, তাইলে না আস্তা করে নি পড়িলাম। তুই কার ফুয়া? আমার, তোমার। কার ফুয়া? তোমার। আমার নাম কিতা? মন্তাজ আলী। ডিগ্রি কিতা লাগায়? না, ওইটা না। এখন ডিগ্রি কিতা লাগায়? লাঠি আতো থাকলে করবে ওটা। পাওয়ার থাকে। তে তুই দারোয়ানি করলে খাটবো নি? ও। খাটবো নি? হ্যাঁ। গুলাম বাচ্চা? ও, গুলাম বাচ্চা। ওই তুই আটো। ও বাবা, বাবা। ওই লোক দিনে বাজারে গেতে গুড়া মাছ, পচা মাছ আনতে আনতে, ইটা খাইতে আনতে কোন? ইয়াল্লা, ইয়াল্লা, নবাবর ঘরে নবাব, তাই ইটা খাইতে পারি না। ওটা কি টাকি নয়, তো সম্পত্তি খাইতে। ইটা বই খাবি, ইটা বই খাবি, না ভাই, ও ভাই। ও তো সম্পত্তি খাইতে, বেলা মাছ বই। ও ভাই, আর কি খাইতে? ও ভাই, আর কি খাইতে? ইয়া, ভাই। ও ভাই, ও ভাই, ও ভাই, ও ভাই। আঙ্কেল, লড়িয়া আছিলাম। তোমারে 100 দিন উঠিয়া কইছি খাইতা কমাইয়া। তো তোমারও শরীর পাতলা তা। আল্লাহ, আস্তে আটো না, আমার পাও আর ছাড়ের না। ইয়াল্লা, কি? এরে, ও তো, ও বড় গেই। হ্যাঁ? ও বড় গেই তো কথা কইছি তুমি। ও তো দারোয়ান, ও ভাই, ও ভাই, ও ভাই। ডাক, আমি তুমি ডাক দেও। দিতাম ডাক। ডাক দেও। ভাইসাব। ও ভাইসাব। ভাইসাব। বেটা দেখি আর ঘুম। ধাক্কা মারতাম। ধাক্কা মার। ভাইসাব। ও ভাইসাব। ইয়া, মরি গেল না। ছি! তোমারে কইছি না তুই পর পুরুষর শরীর। ছি, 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 করে লইয়া কিলা চলতাম আমি। ভাইসাব, ভাইসাব, ও ভাইসাব। হে, কি অইছে? কইরাম বাসা ভাড়া দিবা। হে? বাসা ভাড়া দিমুনি মানি? অত টেকা দি বাসা বানাইয়া থইছি কেনে, ইটা রূপ দেখার লাগি নি? না, না, টিকটক ভিডিও করার লাগি নি? না, ছবি তোলার লাগি নি? না, পার্ক বানাইয়া থইছি? কুন মিনজামে কইলে মিয়া বাসা ভাড়া দিমুনি? অত টেকার বাসা ভাড়া আমি দিতাম না, ইখান কিতা চাইবার লাগি থইছি নি? ও দেখো, কত সুন্দর রুম, এসি আছে, সবতা আছে। ইয়া ভাই সাব, কইতাম স্যার, একটু কমাইয়া মাতুক্কা। আমরা হামাইতেও না হামাইতে আপনে দেখি দরজা বরজা বন্ধ করিলা, কারণ কিতা? ওই, ওই, গেট লাগাইলা কেনে? আর ই বাসার মালিক কিতা আপনে নি? আসাইলায় গো বইনি, ই বাসার মালিক আমি না দেখে, একমাত্র আন্দু মিয়া ই বাসার মালিক হাক দিব। ভাই সাব, জি? কইতাম চাইরাম, বুঝছইন নি কিতা? আপনার তো নাই থাকি মাত কথা আপনার বেশি। আপনারে মাতলেছি বাইকি। অনেক কাম করুক্কা, আমার বউ লইয়া যাই, আপনারে লইয়া যাই, গিয়া বাসা আনতা দেখিয়া আই। দেখিয়া যদি বাসা চয়েস লাগে আমার বউর আর আমার, তাইলে বাসা আমরা রাখিলিমু, কিতা কই? বাসা যাইবা ভাইসাব, একবারে উড়ে তারা পারবা না। বাসা তো ভাড়া দিমু। জি। আপনারা থাকার লাগি। জি। এর আগে কিছু ইন্টারভিউ আছে। জি, কউক্কা। ইন্টারভিউ দিতে অইবা। জি। আপনার বউ নি? কিতা রে ভাই সাব, তিনবার উঠে আইলাম, আমার বউ, আমার বউ। আমার বউ না তো কিতা হালি মনে অয় নি আপনার কাছে? কইছি, বিয়া কতদিন আগে করছেন? বিয়া তো করছি, গেছে, ও, 2 মাস, 2 মাস। 2 মাস। 2 মাস, এপ্রিলো। এপ্রিলো করছেন। জি। কোন সেন্টারে বিয়া হইছে? বিয়া হইছে গিয়া সেন্টার হইছে না? ও, বাড়িতে হইছে, বাড়িতে, বাড়িতে হইছে, বাড়িতে হইছে, বাড়িতে। ওই বাচ্চা কাচ্চা সোনার আছে নি? জি না, জি না, বাচ্চা এখনো পাইছি না আমরা, তবে হইব। কইরাম ভাই সাব, জন্ম নিবন্ধনের কার্ড আছে নি? আইডি কার্ড আছে নি? ইউনিয়ন চেয়ারম্যানের সার্টিফিকেট আছে নি? কাবিননামা আছে নি? আপনার মা বাপ জীবিত আছে নি? গ্যারান্টার দুইজন হওয়া লাগবো। সাক্ষী প্রমাণ দুইজন না থাকলে আমি তো এমনি এমনি আপনার বাসা ভাড়া দিতে পারতাম না। ভাই সাব, হুনুক্কা এখান কথা কই। আপনার বাসা ইখান আমরা ওখানে নেওয়ার লাগি আইছি না। আমরা আপনার বাসাত ভাড়া থাকার লাগি আইছি। আচ্ছা। আপনে যে উঠিয়া কইরা অততা আমরার লাগবো, অততা কেনে লাগতো ভাই সাব, বুঝলাম না। আরো লাগবো। আপনার হউর আছে নি? হরি আছে নি? এরা লইয়া আইয়া ভাই, আপনার বউ অত মাত মাতবা না। আইও, আইও। কিতা করতা? আইও যাই কি? লাগতো না ভাই সাব বাসা। আচ্ছা, বুঝছি। আপনার কাগজপত্রর সমস্যা। ইতা লইয়া টেনশন করবা না। যেহেতু আন্দু মিয়া আছইন, চান্দু দি সবসময় খাইবা, বুঝছো নি? যে সময় যেটা লাগে আমারে কইবা। ইতা বিষয় আমি নানি একবারে সিলিম ভাবে নানি সলভ করতে পারি। ভাই সাব, কথা কিন্তু আরেকটা। আর কিতা? আমার বাসার ভাড়া অইলো গিয়া 12,000 টেকা। প্রতি মাসর 5 তারিখ কিন্তু দিলাইতে অইবা। লেউরামি করবা, কেলে মারবা, শুয়াই মারবা না, আমি লাপ্পা পো বানাইয়া কারো দুইটা আমি ভাড়া ফালাই দিমু। ভাই রে বা, হুনো, তুমি মাতো বেশি রে ভাই। আগে তো বুঝতায়। তুমি অখনো চিনছো না আমি কে, আর কারে লইয়া ইখানো আইছি, বুঝছো ভাই? বুঝছি। তুমার লগে মাতলে বেজাল লাগি যিবো, অখন আমি চাইরাম না বেজাল করতাম। ভাই, চিন্তা করবা না ভাড়া লইয়া, বুঝছো নি? আমার জামাই নানি বালা চাকরি করে। আচ্ছা, বুঝছি। 12,000 কিতা, 15,000ও দিত। মাশাআল্লাহ, মাশাআল্লাহ, দিবানে বুঝছো নি? ইতার লাগি টেনশন নাই। 15,000 কেনে দিতাম? বেটা কইলে 12,000, 15,000 কেনে দিতাম? ই কিতা তোর বাপ নি না ভাই? না, ভাই, বেবালা কথা কইছো না, ভাই সাহেব। কইছি 15,000ও দিত। কেনে? কেনে কইতায়? কইছি রাগ করো কইতায় কেনে তুমি? লাস্টে মাত্র ওই কিতা কইবো? কিতা আসতে তোমাকে কইলা কেনে তুমি? ই কথা কইলা কেনে? তাই তোমরা তোর বাসা। তুই থাক তার ওখান। তুই থাক। না, আমি বাসা লইতাম না, আমি যাইমু, কিতা চাইনি তুমি? বেশি বেজার করো। আরে, ওই যা। ইলা মাতলে আমি ফলো মেরে বাসা দিন বাবা দিলাম, ভাই, বাবা জান ভাই, ভাই, তুমি চুপ করো। এ, কে কই দিয়া? হ্যালো। তুই বল গিয়া। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আব্বা। আব্বা। ও, মালিক, মালিক মনে হয় না কিতা? এন মালিক না কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, মানে আপনে কে, চিনলাম না। আমরা আইছি বাসা ভাড়া নেওয়াত। মুরব্বি চাচারে রাস্তাত পাইছি। তাইন দেখাইয়া আইছইন, কইছইন, "ও বাসাত যাওগি, আমার কেয়ারটেকার আছে, তারে কইলে রুম দেখাইয়া দিবো।" ইয়া মাবুদ, ইয়া কইস, লারা পাপ্পু। চাচা তো পেটিস একবারে ফামসাইট করিয়া তো রাখলা। কিতা আবার, হুগা চাইন, তাইন আর কি, কেয়ারটেকার। যে লম্বা লম্বা মাত আর যে বাপ ধরতা, ফলা তো মনে করছি তাইন বাসার মালিক, তাইনও বেইমানর। তা কইতাম আর কিতা মাততাম। এরে। অইছে রে, হ্যাঁ? ও কিতা শুনলাম তে? অইছে, আর মাতার দরকার নাই। এবার এই ভাতিজা হুন, তোরে এখান কথা কই। যেহেতু আমরা আগে আইছি, আমরারে বাসা ভাড়া দে, আর কুন রুমো দিতে আর কুন রুমাইন দেখাইতে, অকিন্তা দেখাইলা, আয়, আয় কামলা ফুয়া। অইছে রে বাবা রে বাইরে, তুমরাও আগে বাসা দেখিলাও, আমরা মালিক আইলে বাসা দেখমু। এ ভাই, তুমি তো মালিক সালিক বাদ কাউকা। এবারে, এই, সরি চাচা, আপনার মামলা পরে দেখমু, একটু জটিল, মুরব্বি আউক্কা। এবারে, এই, তুই আমারে আর বেটিরে টান মারলে কেনে? না, কইলাম রুম দেখার লাগি নিতে না নি আপনি? রুম দেখতে না নি? বাপর বাচ্চা, চাকরা গুরু চাকরা, কেয়ারটেকার, কেয়ারটেকার এখান থাক। যা। আচ্ছা, ভাই। বল করে ধরছি রে ভাই। ধর বেটা। আউক্কা। আমার বাড়ি কি আনো? এটা থেকে এইবার ধরো। আমরা এটা দক্ষিণগাঁও। ও। ইয়া, আমার কোনো খেগু মালিক আর খেগু চাকর কিচ্ছু তো বুঝা যার না। পুরা লইয়া আইলাই। আও, কেমন আর? আও। নু খাড়া, নু বই, আও, চার মালিক। আইলে যাইমু নে, ইগু চাকরা ফুয়া লইয়া গেছে তোরটা, নু বই। উস্তাদ, কউক্কা আপনে। কথার মাঝে কত অইলো গিয়া। সারা জীবন তো তুমার গান হুনলাম, আইজ মনো বড় একটা সাধ জাগছে। কিতা? একটা গান গাইলিতাম। গাও, সুন্দর গান গাও না, দরদি গান গাও, যাতে হুইন্না আমার দুঃখ লাগে। তে হুনো। গাও। মারিয়া ভুজঙ্গ তীর, কলিজা করিল চৌচির, কেমন শিকারি তীর মারিল গো, বিষ মাখাইয়া তীরের মুখে মারিল তীর আমার বুকে, আহা। আর দেহ থইয়া প্রাণটি লইয়া যায়, আমার অন্তরায়, আমার কলিজায়, আমার অন্তরায়, আমার কলিজায়। প্রেম শেল বিন্দিল বুকে, প্রেম শেল বিন্দিল বুকে, মরি হায় হায়, আমার অন্তরায়, আমার কলিজায়। ওবা, গান তো গাইলা সারা, মা জননী তিসলে যারা, কিতাবা তুমার লাগেনি বাসা ভাড়া। হে? ই কথা আপনারা জানলা কিলা? মুখ দেখে সব কিছু বলতে পারে এই মতই টেকনিক আছে না, এই টেকনিক কামো লাগায়। জিও, জিও, একটা বাসা তুকাইরাম, সুন্দর একটা বাসা, বুঝছো নি ভাইসাব? আছে নি এলাকাত বাসা? আপনে যে জাগাত কইরা আইছইন মতর গেছে আশা, অবশ্যই 100% আমি দিমু আপনারে ভালো বাসা। অইছে রে বা উস্তাদ, ভালোবাসা দিবায়নে পরে। এখন কউক্কা, পরিবার লগে নাই কেনে? ইয়া মাবুদ, পরিবার? পরিবার কই পাইতাম? বিয়া শাদি করছি না, অখনো চিঙ্গুল। ও বুঝছি, ব্যাচেলার নি নি? ব্যাচেলাররে কেউ বাসা ভাড়া দিতো নায়। যাউক্কা গি, ফুটইন ফুটইন, ব্যাচেলারর লাগি বাসা ভাড়া নাই। ও আল্লাহ, ও ভাইসাব, ও কিতা কইন? অখন আমি বউ পাইতাম কই, সংসার পাইতাম কই, বিয়াও তো করছি না। এক কাম করউক্কা, আমারে যেমনে অউক একটা বাসা মিলাইয়া দেউক্কা রে বা ভাইসাব। ভাইসাব, একটা কথা কই, ব্যাচেলার মানুষরে মানষে বাসা ভাড়া দেয় না কিতার লাগি জানইন নি? কারণ বাসা ভাড়া দিবো, হে ব্যাচেলার হিসাবে গিয়া উঠবো, তখন তার বাসাত জোয়ান ফুরিন টুরিন থাকে, যদি ক্যারেশমে টেরেশমে প্রেম টেম অই যায়, অতা ডরায় মানষে। সবসময় মানষে সৎভাবে চলতো। একটা বুদ্ধি আপনারে দিতাম পারি আমি। কিতা? একটা বাসাত যাইবা, গিয়া কইবা, প্রথমে কইবা, "ভাইসাব, আপনার বাসাত জোয়ান ফুরিন টুরিন আছে নি?" অখান কইতা পারবায় নি? ইয়া আল্লাহ, অখান একটা কথা অইলো নি? পয়লার ছুটে গিয়া আমি বাসাত জিগাইলাইমু, জোয়ান ফুরিন আছইন না কিতা? ই খবর লইমু, আমার বাসার দরকার ভাইসাব। অবশ্যই। মা জননী তিসলে যারা, জি অয়। সামনে গিয়া পাইবা, আমার মন্তাজ কাকুর বাসা যাইবো ভাড়া। আচ্ছা। দারোয়ান একগু আছে, ম্যানেজ করবা, ম্যানেজ করি হামাই দিবা, তিন চাইরটা রুম খালি আছে। আচ্ছা, আচ্ছা, আচ্ছা। অবশ্যই দিলে দিলাইতে পারে, কাম লইলে লইলিছইন আপনে, বুঝছেন? আচ্ছা, আচ্ছা। যাউক্কা, মা বড় উপকার করলা। তো কিতা কইছলা? ও, জুয়ান, ওই, ওই, ওই। জুয়ান ফুড়িন আছে। খুব খেয়াল করি। এও জিকাইমু। মা জননী। আপনারার বাসাত জুয়ান ফুড়িন আছইন নি? আপনারার বাসাত জুয়ান ফুড়িন আছইন? জুয়ান, জুয়ান। যাউক্কা, আপনে আরো জুয়ান ফুয়া। এখন কথা অইলো, গান তো খুব সুন্দর মুলায়েম সুরে গাইছো বা। আর একটা গান হুনাও। হুনিলতায় নি? দুঃখের গান, আমার সুখের গান হুনতে ভালা লাগে না, দুঃখের একটা গান হুনাও, হুনাও। আমার মতো এত সুখী নয় তো কারো জীবন, কি আদর স্নেহ ভালোবাসায় জড়ানো মায়ার বাঁধন। সুন্দর লাগছে, মা জননী তিতলে যারা। রইছে বা, রইছে, আর একটু হুনিলাও। হুনাইলাও। জানি এ বাঁধন ছিঁড়ে গেলে কভু আসবে আমার মরণ, আমার মতো এত সুখী নয় তো কারো জীবন, নয় তো কারো জীবন। বাবা, এই, ও, গিলামের গিলাম মারিয়া আছি, গিলাম। কত করে কইছি, সকালে, সকালে আমাদেরকে বাস পাইলাই না, আটটা বাজার ঘুরিয়া। পাইবে না, মুরুগ যে বগল, মুরুগ। হ্যাঁ? বুঝলাম না। আপনারা ইনো কেনে? আমার দারোয়ানরে পাইছইন না নি? দারোয়ানরে পাইছি। এ আরক পার্টি লইয়া গেছে গি, আমরা অনো খাড়া করি থইয়া। আপনারা অনো বইয়া থইয়া? ও। কত বড় সাহস, বলকে খারাপ, টেটের হুয়া, আল্লার আল্লাহ, চাকরর চাকর, চাকর যে চাকরই থাকবো, জীবনে কাম করি দিত না। তো কি আপনারা আনছেন না, ভাই? আরে, লাগে। দেউরান করি, দেউরান, দেউরান করি। আর দেউরান করি, তাই নি। আমারে তো মারবার জন্য, তোর উচ্চ মারতে কপালে কাটলাম নি। তুই মাতিস না। ওই, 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 ওই। ওটার লাগি তো আমার ভাড়াটিয়া ওকে লাগিয়া কুনু আদর আপ্যায়ন পাই না। কিতা কইলাম ভাইসাব? আন্দিমে জেলা মাতুন এলা কাম। বাসা কইলাম না, ছুঁয়ে যাইবো। ওই যে ভাইসাব, ছুঁয়ে যাইছে। আমার বউরে ছুঁয়ে দিছে, বুঝছেন নি? আপনি কিন্তু বেশি মাতিস না, আপনি একটু কমায় মাতুন। এ গিলা, কিতা রে, এন্ডে ইনো বইয়া তুই, তুই কিতা কাবালিং মারবি? চাচা, আপনার বাসা দেখাতে আইছলাম, আপনার বাসা খুব চয়েস লাগছে। তোমার চয়েস লাগছে নি? জি অয় চাচা, চয়েস অইছে, কিন্তু বাসা ভাড়ার দাম একটু বেশি। না, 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 ভাড়া বেশি নায় গো, বেশি নায়। ভাড়া খুব কম আছে, তুমি খুশি অইয়া না নি? আমার আরো 500 টেকা বলন দিলাই। বুঝলাম না ভাইসাব। এই? এরা নিল কি বাসা? তে আমরা কোন সাইডে নিতাম? হায় রে হায়, কুনু সমস্যা নাই। ঘর আমার এখান নাই, কুটা আমার এখান নাই। হে নিব বাউ সাইড, তুমি নিবা ডাইন সাইড, মন্তাজ আলী মাঝখানো। এর বাদে দেখো আমার কত রুমাইন খালি। উন্দুরে বাসা বান্ধিলিছে, অইলে ভাড়াটিয়া নাই খালি। এই গুলামর কারণে, ও কারবারির কারণে, উঙ্গা চাকরা হুয়া। ঠিক মতো ডিউটি করতে পারত না, মানুষ যায়গি তোর ব্যবহারে হরিয়া। চাচা যে কিচ্ছু মনে করবা না, ব্যবহার টান মারি ঠিক করছিলাম, কিন্তু ওই কেমনে দিয়া আউলি গেছি আগে, বুঝ পাইছি না। দেউরানি করি দেউরান, দেউরানি করি দেউরান, টের পাইবে। আমি যেটুকু মুরগ, এ মুরগ করতে মিনে নি, এটুকু টের পাইবে। বাবাজি, এখান কথা। আমি যেহেতু আপনার ইখানো আইয়া চয়েস করছি রুম, আমার বউয়ে চয়েস করছইন ডাইনর কুটা। ও ডাইনর কুটা আমারে দিলাইবা। ও নগি কিন্তু দিলাই। আরে বাবা, আমার না তো। আমার না তো। আপনার। আচ্ছা, বাবা, হ্যাঁ? আমি নিতাম ডাইনর কুটা। নগি। জি না, জি না। ইলান অইবো কিলান? আমি আইয়া চয়েস করলাম ডাইনর কুটা, আপনে নিবা কিলা? আমি সব সময় ডাইনে থাকি, আমি বাউয়ে থাকতাম পারতাম নায়। চাচি রে বা, কিতা মাতরা, কিতা কইরা, মুরব্বি মানুষ অইয়া বেজালর মাত মাতরা। হুনউক্কা এখান কথা কই, আপনে ডাইনে থাকইন তো আমি কিতা ঠেকাত ধরলাম না কিতা, হে? আমার বউয়ে চয়েস করছে ডাইনর রুম, আমরা ডাইনর রুম নিমু। কিতা কও তুমি? অয়। এ রে, এ রে, এ রে, বেজাল লাগেও না, সারা জীবন আমি ডাইনে থাকছি। বাউয়ে থাকতাম পারতাম না জীবনেও। বাহ রে বাহ, ইয়াল্লা, ইয়াল্লা, আরা মাস খালি কুনু এটা কুত্তা গাইয়া উঠলো না। অখন ঘর এখান পাইলা তো মারামারি লাগাইছো ডাইন আর বাউ লইয়া। তুমি বাউয়ে থাকো আর এ ডাইনে। না, না, আমি ডাইনে থাকমু। না রে বাবা, আমি মাত পারছি না। আমি ডাইন নিমু। আমি নিমু ডাইন। জি না, অইতো না। আমি নিমু ডাইন। আমার বউয়ে চয়েস করছে ডাইন। দূর, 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 বলকে খারাপ, টেটের ভাই, তোমরা মারি করিও না। আও আমার লগে, আমি বাক বাটুরা করি দিমু, আও আমার লগে। আরে না। যাও ভাই। আরে, আরে না, না। যাও। আরে তুমি। যাও। দুয়া লগে যা, বাজা, বাজা। 500 টেকা বলুন দিলে। ওরে বা, তুই দেখু। ইয়া, আমি মালিকর ফুয়া। চিনো নি? ইয়া, টাটা পড়ি গেছে, পুরা টাটা পড়ি গেছে। কতবার চেষ্টা করলাম, আমি বাড়ির মালিক, আমি আসতাম, কিন্তু পারলাম না। কপাল টাটা পড়ি গেছে নান্নি মিয়া। তে আর কি, কিতা করি? এটা তো কইলা গেইটো মানুষ থাকে, গেইটো কেউরে পাইতাম না। আইতে আইতে তো বাড়ির ভিতরে আইলাম। কি? ইয়া, কত চেষ্টা করে। ও ভাইসাব, ইয়ো, গেইটো কেউ নাই দেখিয়া ডাইরেক্ট বাড়িত হামাই গেছি। গেইটো কেউ নাই, তে আমি কি? আমি নাইলাম কি? ও না, তে ঠিক আছে। কথা অনুযায়ী মিলছে। আচ্ছা, হোক। আমি আইছলাম আর কি বাসা ভাড়া নিতে। ওই নি ভাই, সমস্যা কিতা আছে? না, কইরাম আর কি, একটা কথা আছিল আমার। কিতা? না মানে আমি বাসা ভাড়া নিতাম আছলাম আর কি, থাকতাম। জিগাইতাম আছলাম আর কি যে আপনারার বাসাত কিতা কুনু জুয়ান ফুড়িন আছইন নি? হ্যাঁ, কিতা কইলা ভাই, আবার কউক্কা চাইন। না মানে কইতাম চাইরাম আর কি, যেহেতু বাসা ভাড়া নিতাম, আগে ক্লিয়ার করা ভালা। ক্লিয়ার করা ভালা। কইরাম বাড়িত কিতা মনো করো জুয়ান ফুড়িন থাকইন নি? ফুড়িন। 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 কিতা? ও চাচা! কিতা অইছে? ও চাচা, বদমাশি গো হামাই গেছে বাসার ভিতরে। ও চাচা! যাও, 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 যাও। এ, ডাকাইত, ডাকাইত। না, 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 না। হামাইলো কিতা? ইয়াল্লা, ইয়াল্লা, আমার কথা হুনো। কিতা? আমার কথা হুনো, চাচা। হ্যাঁ? আমি ডাকাইত নায়, কুন্তা কিতা? কুন্তা নায়, বাসা ভাড়া নিতাম আইছি। কিতা? বাসা ভাড়া নিতাম আইছি আর কি। ও, অত জিগাইছলাম আর কি। ও দুগুরে। বলে, বাসা মিলবো নি? তারা আমারে গেছে, কইছে, বাসা ভাড়া নিবার আগে ব্যাচেলার তো আমি। ও ব্যাচেলার বলে ভাড়া দেইন না বাড়িওয়ালা অকলে। ও ইকে যাচ্ছে, কয় বাড়ি ভাড়া নেওয়াইতে অইলে আগে জিগাইবা, বাড়িত জুয়ান ফুড়িন আছইন নি? কিতা কইছে? জুয়ান ফুড়িন আছইন নি? কিতা কইছে? ও জুয়ান ফুড়ি নাকি? মানে, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইখান ভুলর কিচ্ছু না রে বা। হ্যাঁ? ও, আমি ক্লিয়ার করছিলাম আর কি। জুয়ান কেউ না থাকলে মনো করো বাসাটা নিতাম পারমু আর কি। কি আর ইলা কইলে কেনে রে তুই? চাচা, আমি তো মনে হয় বাসার ভিতরে বদমাশ মনে হয় কুনু ঢুকি গেছে, ও আগ দিছি। বাবা, বদমাশ কুনে রে? তুই আরে বড় বদমাশ। বদমাশ না বুঝে তুই চিল্লাইলি। আরে বালা ফুয়া তোরে মাইর খাওয়াইলো। বাবা রে, তুমি কুন্তা মনো করিও না। ইগু অইলো গি এক জাতর কফাসুর। ওগে ডিউটি করতে করতে তার বেঙ্গা যাইছে আর মাথায় যেতা খেলে ওতা করে, বুঝছো নি? তুমি বাসা ভাড়া নিতায়, কেনে সমস্যা নাই। চাচার এক সময় দুইটা রুম আছে, ইটা খালি মেলান বাড়ি থাকছে। কম ডিসকাউন্ট, মানে কম ডিসকাউন্ট দিমু তুমারে, থাকতে পারবা, আও চাচা। হ্যাঁ? চেইনে বে ওই তো গেছে কি রুম, তাই কোনে নিতে? মাঝখানে দিলাই নি। ও চাচা, হ্যাঁ? আমার কুর্তা গুনো শেষ। তুমি নি যে বাটে হামাইছো মন্নিসর মন্নিস লাগে ডাকাইত। আও আমার লগে, দেখি তুমারে কুন কুটা দেওয়া যায়। আচ্ছা, ভাড়া বুড়া কেমন অইবো একটু কইতা? আরে বাবা, রুম দেখিয়া বুঝতে অইবে। আমার ঘরো আছে বাথরুম, ভাড়া আছে লেফটিন। এবার ভাড়া যদি লেফটিন সহ নয়, এক রেট অইবা। ঘরো যদি বাথরুম সহ নয়, আরক রেট অইবা। আরে কই তুই? আমি চাউলর আড়তো ম্যানেজার। হ্যাঁ? বুঝছো নি, টেকা পয়সা আছে, সমস্যা নাই। 12,500। বালা করিয়া, সুন্দর করিয়া, মন মেজাজ দিয়া, মনোযোগ দিয়া ডিউটি কর। না, দাউরানি চাকরি খাইছিতা। না, অইছে। দাউরানি চাকরি বাজাইতে অইছে নি। এ, অত সময় না কিতা করো? বেটা, তোরে কিতা করানি লাগে? যা, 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 যা। যাইরাম। যা। কইরাম, সুই সুতা লইয়া না নি, তাইন যে ফার্সি তামাতে দিলা কইরা নি। আচ্ছা, দিমুনে রে বাবা, যা, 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 লা, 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 হকলতা উলি লই যা, উলি লই যা, হকলতা বড়াই। আও মি, তুমি নো, ওই তারি টাকা দিছো, ভাই। আমি নাকি লিগুলি ডাক্তার লাগবে। কত মাইর লাগবে। বুঝছি, আমি যখন টাউনো যাইমু, তখন তুমারে কল দিমুনে, বুঝছো নি? এই, টাউনো না গেলে তো তুমারে ফোন দিয়া লাভ নাই। ইটা কি জাত বাসাত আইছো তুমি, নি? পানি খাইছি নাই? আমি ফোন, আমি ফোন, ও ফোন কাটো, ফোন কাটো। এই, কাটো কইছি। ইয়াল্লা, আমার দরকারি ফোন। কইছি ফোন কাটতায়। এই, না, কেউ নাই, কেউ নাই। কইলাম না ফোন কাটতায়। দেখলে মর মুসল। বাহ, হ্যালো। ফোন কাটো। ইয়াল্লা। ওকে, ইমরানে এক বাসাত আনছো। গোসল করাত গেছি, দেখি গিয়া পানি নাই, মোটর সাইকেল। ইটা কি জাত বাসাত আনছো, কি? এরে বা, তার জানে কোনে ফাওয়ার দাবলে কাটতে না মাথা। ছড়ে দিলাম। ওরা কেন? তোরা উঠে গেছে ফোন, আমি দেনে ফোন কেন নিলে, নিলে, নিলে। আগে আমার ফোন মারবায়। কিতা মারতাম তোর লগে? ফোন আগে না বউ আগে? তুমার লগ দুইটা নানি, আমার জীবন শেষ। এরে বা, সাবাল আটকে শেষ করে দিছি নসনি। মাফলার দিয়া নি বান লাগে, জানে মারি বেলা দিছি নসনি। এরে, তুমি জানো আমি তেলা ফুকা ডরাই। আস্তা গরে বরে একবার বাঙ্গা সাঙ্গা তেলা ফুকা ফুক টুক হামাইয়া অবস্থা খারাপ। আয় রে হায়, তুই সোফা যদি গোল না করো, তাহলে তো তেলা ফুকা থাকবো। তুই বুঝাস না কেনে? হ্যাঁ? এরে কম মাতো। চোখ খালা মুখারাঙ্গা, চোখ খালা বাসার মুখারাঙ্গা। মানুষে নানি। তুই নাই রে বাসার মানুষ। তুমি রান্ধবায় গিয়া উন্দলো। কেনে? আমি রান্ধতাম কেনে? আমি পারতাম না গিয়া উন্দলো রান্ধতাম। আমি রান্ধতাম পারতাম না, তোর রান্ধা তুই রান্ধ। তুমি রান্ধিবায় গিয়া উন্দলো। চুপ থাক। কিলা চুপ থাকতাম? তুমি চুপ থাকো। তুই চুপ থাক। আরে একটা মাত বলো। তোরে জানো না, তুমি চুপ থাক। এই, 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 ইয়া মালিক, তোমরা এই কিতা লাগাইলা? ইতার বদলে লিখর বাড়ি। তোমরা যে ওই একটা হালত লাগাইলা, ইতা কিতা লাগাইলা? চাচা, কিতা হইছে, কিতা হইছে? কিতা করলা তুমি? ইয়াল্লা, আমরা তো গপসপ করলাম। গপসপ করলাম। গপ করলাম। আমরা মাতামাতি করলাম, গপ করলাম। বুঝছেন? এটা তো বারবার আনতো তো। আচ্ছা, ইলা যদি উচ্চ স্বরে গপ করো, তে আমি কালকে ডিউটি যাইতাম। ঠিক মতো খানি দানি যদি না হয়, ঘুম না হয়, তে ডিউটি করবো। ওবা, তোমার কিতা কইছি নি আমরা ঘুমাইতে না, তোমার কইছি নি? আমরা কইছি তুমি ঘুমাইতে না, হ্যাঁ? চাচারে দিকে বাড়াও ঠিক আছে নি? না, ওয়াগও ঠিক আছে। চাচারে বা, হ্যাঁ? ইখানো কেউ দরবার করে না, ইখানো সবে আমরা গপ করলাম। কি যে রে বাবা, হাউকাউকি করলে তোমার জানতে আমি উচ্ছেদ করে দিই। ইয়ারে বা, চাচা, হাউকাউকি কই? কই করলাম বা। আমি আর আমার বউয়ে গফ করলাম, তাইর বাড়িত না নি, তাইর ভাইর বিয়া লাগাইছি। ও বিয়ার দিন তারিখ ঠিক করলাম আর কি আমরা মাতিয়া, বুঝছো নি? আর কিছু না। আমরাও গফসফ করলাম রে বাবা, আমরা জীবনে দরবার করি না। না, না, দরবার করার ডরে তো ও আতর আলীয়ে বিয়াও করলা না। বিয়া করতাম না, মনে মনে ভাবি লাইছি। করিস না রে বাবা। ও কারণে বিয়াও করলাম না রে বাবা। বিয়া করো আর না করো, বেশি উস্তামি করবা, মন্তাজ আলী উচ্ছেদ করি দিবা। উচ্ছেদ করি দিবা, যা, যা, তাড়াতাড়ি যাও, যা, তাড়াতাড়ি যাও। তাড়াতাড়ি করো, তোমার মাত আছে। যাও, যাও, যাও। চাচার লগে মাত আছে। কিতা মা? ওই যা, কিতা? বইতলের বইতল এখন। ও চাচা। এ বেটা, রে। না, তুলা দিতাম করে নিয়া, তুলা দিতাম করে, তুলা দিতাম করে। ও চাচা, হ্যাঁ? আমার বাড়াটা তুরা একটু কনসিডার করিও রে। ইয়াল্লা রে, বুঝিতা মাত শুনলে বুঝা যাইব। কইলাম যদি ওখান নিরাই থাকতা, একদম মাত মাততো শুনি। যাও, যাও, যাও। এ দেখিও, আমার কাছে ইয়াল্লা, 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 ইয়াল্লা। ই কোন যন্ত্রণার মাঝে বললাম বা শুনা? ই কোন যন্ত্রণার মাঝে বললাম? আমি বুঝি না, এটা কিরাতর দরবার, এটা কিরাতর ডঙ্কা? এই, ডাক দে। ডাক দে, বুড়ার বাচ্চারে ডাক দে। ও মন্তাজ আলী, কই বাড়িও? তাড়াতাড়ি বাড়িও। আরেকবার ডাক দে। ও মন্তাজ আলী, কথা কানেদি যায় না নি? না রিমান্ড অইতো রিমান্ড। ভাইসাব, চাচা আরামো আছইন। আমারে কইলে, আমি কি চাচারে কইমু নি? করতেন কইতে, মানে, এই! তুই কিতা? বল, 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 ভাই, ভাই, তুই কিতা? ভাই, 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 হ্যাঁ? ভাই সাব রে, ভাই সাব, মাইরা না রে, ভাই সাব, না, ভাই সাব, রে, ভাই। ঠিক আছে, তোরে মারতাম না। গেছে মাসের চান্দা কই? আর চাচা আরাম কররা, আরাম। আমি মতই তাইনরে হারামো, হারামো নিয়া পাঠাইমু, হারাম করি তারমু। টেকা কই, চান্দার টেকা কই? চুপ! বার কর। উস্তাদ, এমনে অইতো নায়, এমনে অইতো নায়। মূর্খর দুইটা মারো, রিমান্ড লাগবো, রিমান্ড। ডাক, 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 ডাক। ও চাচা, ও এই, এই! পানির ছিটা দিল কে আমার উপরে? পানির ছিটা কে দিছে আমার উপরে? অত বড় সাহস কার? কার অত বড় সাহস? ভাইসাব, আপনার শরীলো পানি দেওয়ার সাহস, অত বড় সাহস আমার নাই। মনে হয় নয়া বাড়াইতে আপনার উপরে পানি মারিলছি ভাইসাব। এই, কত বড় সাহস, হ্যাঁ? কত বড় কইলজা বে? আমার উস্তাদর গাত পানি ঢালছস। জবো করিলিমু, জবো। বাসাত থাকতে দিতাম নায়। ভাইসাব, আপনার আল্লাহর দোহাই লাগে ভাইসাব। আমারে না, আমারে না ভাইসাব। উস্তাদ, উবাইয়া থাকলে অইতো না, চলো। সব দিন ধরে ধরিয়া লইয়া যাইতাম। এখন চলো। না। এখন না, এখন না করলাম, এখন না। আগে কাপড় চোপড় বদলাই, বালা অইয়া আই। এরপরে দেখুন। ও, কত বড় সাহস কার, আমার উপরে পানি দিলাইলো, যা। রক্ত মাথা দুটি গেছে, চলো। এই, মোটরসাইকেল আন দে। দেখো, তো না। দেখতাম, কত বড় সাহস কার। চল। আও। উঠো, জলদি উঠো। ও চাচা, ও চাচা, ও চাচা, ঘটনা ঘটি গেছে। ফুল বাগানর মালি আমি দেখাই, ফুল বাগানটা ঠিক আছে। বলে, আমার মনর বাগানর মাঝে ফুলর মালি আইতো কই থাকি? ও চাচা, ও চাচা। এই ভাইসাব, ঘটনা ঘটি, চাচা কই? চাচারে কেনে? আমারে কই কিতা অইছে? আমি সমাধান করমু। দূর হ, তোমার কওয়া যাইতো না। ও চাচা! ও চাচা! কিলা বাবা? ও চাচা, ঘটনা ঘটি গেছে, ঘটনা ঘটি গেছে, চাচা কই রে বো? আমারে কবি। তোমারে কওয়া যাইতো না, ও চাচা। ও চাচা, ও বাবা। ও বাবা, ও চাচা। ও বাবা। ও চাচা। ও বাবা। ও চাচা। ও বাবা। ও চাচা। ও চাচা, বাবা। বাবা। ঘটনা ঘটি গেছে। ঘটনা? ঘটনা ঘটি গেছে। কিতা অইছে? ঘটনা ঘটি গেছে। অইছে তো কিতা অইছে? কইরাম, কইরাম। ও চাচা, আমরার গাঁওর তো দুই গুন্ডা আছইন না নি? তে মাছ ফুললে তারা টেকা নেয়। ও তার উপরে না নি, হে বাসা দিন পানি ফালাইছে। তখন আমি কিতা করতাম কইছাইন? বাগতাম না থাকতাম? তার রেগেট আর চাক্কু লইয়া আওয়াত গেছইন বাড়ি। ইয়াল্লা, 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 ইয়াল্লা। ও আফজল, অখন কিতা করি রে? ও কইলে কিতা রে বাবা রে? ও কিগিয়ে পানি ফালাইলো? 2 মাস ধরি তারে চান্দা দিরাম না, কাজ মিনতি কইয়া রাখরাম। এমনে ইতা আমার উপরে বিগড়াইলে। এ ভাড়াটিয়ার ঘরো ভাড়াটিয়া অকল। কিগিয়ে বে পানি ফালাইলা? এ ভাই, আউছাইন, ইয়াল্লা, ওয়াল্লা, তুমি রহম করো। এই, কই বে? কি এমন কি ফালাইলো? ওই ভাই, আইয়ো, আইয়ো, আইয়ো। ও ভাই, আউছাইন। কিতা? আমার কত বড় জ্বালা গেছে, কিন্তু জানি না। কিতা অইছে, চাচা? এই, আমার মতই আর ফাহাদের উপরে পানি কিগিয়ে ফালাইছো? ইয়াল্লা, আমি না রে বা, আমি না। এই, আমার কি ফালাইছো? আমরা না। না, না। হ্যাঁ? কি ফালাইছো? আমি না, আমি না, আমি না। এই, তোমরা তো এইকে ফালাইছো নি? বাবা, ও বাবা। হ্যাঁ? কিতা বেলাল বুয়াই? কুনটা মাতার চুর? কিতা কইতা চাইরায় বা তুমি? আমার ফুয়ার অনুমান মিছা যায় না। আমার ফুয়ায় যেখান কয় সঠিক, তুমি ফালাইছো নি গো মাই? না গো, না গো। মাতে না কেনে বে? না গো। না করতাম কেনে? পানি তো আমিও ফালাইছি। দূর যা, দূর যা, দূর যা। চাচা, পানি আমি ফালাইছি, আমি একটা ভুল করিলিছি। ইয়া মাবুদ, বেজালে তো লগ ছাড়ের না। মনো কয় ই বাসাত বেশি দিন থাকা যাইতো না। ওই, ওই। তুমরা তো আছো তুমরার টাকা যাওয়া লইয়া, আমি আছি ডরো। ইতা যে ডিয়ারিং, ইতারে সাদা দেওয়া লাগে, বায়ে বায়ে তেল মালিশ করিয়া রাখা লাগে। অখন যদি বিগড়িয়া আইয়া আমার বাসা উসা ভাঙ্গিলায়, তে আমি কিতা করিমু? চাচা, আমরা তো আছি নানি, বাসা ভাঙ্গা অত সহজ নায়। অতটা মানুষ তো ইয়া বাসা ভাঙতো পারতো নায়। আমরার উপরে ভরসা রাখইন, আমরা একটা দিশা লইমুনে। ওই চাচাজি, আপনে চিন্তা করবা না, টেনশন করবা না। তারা যদি নায়, আমার বউয়ে যে পানি ফালাইছে, দরকার লাগলে ইকটার বিচার করবো নে। আমার বউয়ে যদি ফালাইয়া থাকে, তাইলে ইকটার অবশ্যই বিচার অইবো। আপনে টেনশন করবা না। ও বেটা, টেনশন কইরে তুই করতাম না, তুই কইরে টেনশন করতাম না। আমার মাথায় কাম করে না, আমি কত বড় বিপদো। তুমরারে ওটা কইছি, ব্যবহার, আচার আচরণ ঠিক করিয়া আমার বাসাত থাকতায়। তুমরা ওই যে অঘটন চাচা, একটা কজা অই গেছে, একটা কজা অই গেছে, বুঝছো নি? চাচা। বেকেলে ফালাই দিছে, তারা আইলে তো আমরা কইলাম না নি। ওই যে রে বাবা, আমার মাথায় কাম করে না, তুমরা জবাব দিও। তুমরা জবাব দিও। তুমরা আইছো মানছো না, বেজাল একটার পর একটা লাগিয়াউ আছে। আমরা আচ্ছা, ইনো না, আটো যাই। আচ্ছা, তুমি না বেজাল করবায় কিলা রে বাবা, তুমি তো বউত গেছো। ডেড অই গেছো, ডেড অই গেছো তুমি যাই। চাচা, আমি গোসল হামাইতাম আছলাম, কল ছাড়ি আইছি। ইয়াল্লা, পানি পড়ি যাচ্ছে, পড়ি যাচ্ছে। এরা আস্তে আস্তে উলি। এ, আছে। ওরা ফেরত দিবো বেটা, ওরা ফেরত। আস্তে। মালিক, আমার আর মাথায় কাম করে না, আমার আর মাথায় কাম করে না। ই কোন উলির মাঝে পড়লাম? এ বা, লাউকি, আমার মাথায় ঘুরে দিবায় নি। তাইলে দেখলাম আমি মুতি দিবে কাপড়ে টুপড়ে। আমি গেটো যাইতাম না। আমি যাইতাম, আমি বইতাম। চালা খুলাও না যাও। আমি যাইতাম না। আরে না। বেবা গো। জানো নাই, জানা, তার মুয়াজিরা লড় রে ভাই। আমি অনেক গেটো যাইতাম না। মাইক গুজে ডর হইতো, দুই গুজে মস্তান। পারমানি বরবা করি। রাখো, রাখো। দারোয়ান কই? বাগছে। রাখো। এই মন্তাজ আলী, মন্তাজ আলী, এই বুড়ার বুড়া। এই দারোয়ানের বাইচ্চা দারোয়ান। বারা, ওমে, বুয়াত কিতার লাগি? লাম, লাম। এই, ডাকতে আমার চেহারা ভাই দেখিস না, ও ডাকতে। এই মন্তাজ আলী, বারো যা। আইজ তোর কল্লা ছিড়িয়া লই আইমু। ভাই সাহেব, আমার কোনো দোষ নাই। এই! তুই কিতার লাগি? তুই কিতার লাগি? তোর বুড়া কই? বুড়া কই বে? ডাক দে, ডাক দে তোর বাপরে। ও চাচা, ও চাচা, ডাক দে। চাচা, ও ভাই সাহেব, ও। কিতা বে? এই, কাফের লগে ফেসা ভাই কিতা? ফেসা ভাই কিতা বে? উস্তাদ, মুতি দিছে, মুতি দিছে। মশা মারি আটকাল করি লাভ নাই। এই মন্তাজ আলী। আল্লাহ, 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 আল্লাহ। আইজ তোর কল্লা ছিড়িয়া লই আইমু, কল্লা ছিড়িয়া। আল্লাহ, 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 কিতা অইছে রে? আল্লাহ মান, আল্লাহ মান, আল্লাহ মান, আল্লাহ মান। কিতা অইছে বুঝোস না নি? আমার চউখে দি চাইয়া বুঝোস না নি? আগুন জ্বলের, আগুন জ্বলের চউখো। কি সুন্দর। গেছে মাসের আমার চান্দার টেকা নাই। আর কিতা করছে? তোর ভাড়াটিয়া অকলতে আমার শরীলো পচা পানি ফালাইছে। ডাক দে, ডাক দে কইলাম। এই, ডাক দে, ডাক দে। চাচা, ও চাচা। এই, একটারেও বাসাত থাকতে দিতাম না। সব দিন ধরে বাসা থাকি বার করি। বাতিজা, বাতিজা, আল্লাহ মান্নু, আল্লাহ মান্নু, আল্লাহ মান্নু রে বাবু, আল্লাহর রহমত তুমার তানোর ভিতরে আম্মাকে রো, বাসা ভাড়ার টেকায় আমার সংসার চলে রে বা। আল্লাহর বাস্তে আমার ই ডাকাতি কান করিও না রে বাবু, রে বা। ও, বুঝিলিছি, বুঝিলিছি সবটা। খালি আত মুখে উঠে না, নায় নি? আর ফিটা না খাইলে তুমি তাইন সুজা অইতায় না। এই। ঠিকও কইছো। দুরমুজ দেওয়া লাগবো, দুরমুজ, রিমান্ড। এই, চান্দা দে নাইলে। রিমান্ড দেওয়া লাগবো। এই, বউত দিন থাকি তুমরা টার্গেট করো। তুমরা বউত চান্দাবাজি করছো। সাধারণ মানুষরে বউত মাইরধর করছো। আর না, চিনো নি আমরা? হ্যাঁ? বাঁচাইয়া দে। তুমরা বউত চান্দাবাজি করছো। সাধারণ মানুষরে বউত তুমরা মাইরধর করছো, আর পারতায় নায়। আইজকু ধরা খাইছো, তুমরারে ধরতাম করি বউত তুকাইছি আমরা। তুমরারে ধরার লাগি আমরা ই এলাকার মাঝে বাসা ভাড়া নিছি। তুমরা মানে আপনারা কে? ওই, ওই, আপনারা কে? আমরা সব ডিবির মানুষ। আমরা ছদ্মবেশে আপনার বাসা ভাড়া নিছি। এইসব চান্দাবাজ কুলাঙ্গার অকলরে ধরার লাগি। আপনার কুনু চিন্তা নাই। ইতারে অখন আমরা বউর বাড়ি পাঠাই। 14 শিকর ভিতরে। হ্যাঁ? আপনারা ডিবির মানুষ? ওই চাচা। আলহামদুলিল্লাহ। বড় ভালা অইছে রে বুঝি, তার নির্যাতনর জ্বালায় তার পাও চাটি চাটি খাইরাম। তুমরারে রে পুত অসংখ্য অসংখ্য ধন্যবাদ। আমরা তো অলাখান একটা বাংলাদেশ চাই।